ग्रुपत जिखिनि लरा सोले काम करि आसे आमी टंगला टंगलार निसिना ठाइत आमी अरलक भाबे निरलक भाबे आमी तात काम करि आसु आरो ए बटाटी अकल पवित्र राभार कारणे नय पवित्र राभार लगत जिमानखिनि आर्टिस्ट आसे जिमानखिनि लरा सोले काम करि आसे टेखेत हकलर भाबे एतु बटा आरो आमी उत्साहित होइसु आरो दायित्व सहकारे ए सम्मानतो आमी लैसु जाते आमी आगले आरो ভালকে काम करि जाबो पारो पटिया बाइडर प्रति गभीर श्रद्धांजलि जानालो आरो लोक संस्कृतिर पथार नीरवे काम करी थका व्यक्ति सकलक पटिया बाइडर ए स्मारक पत्र प्रदान करा हय आरो एबार पवित्र राभा जी पवित्र राभाय खूब नीरवे ए पथारखना खातुरी नादुरी एटा गभीर साधनारे काम करी आछे तेखेतक ए पदा प्रदान करा हयसे आरो काम करी थका समयते आसलते एने धरणर अनुप्रेरणा दिब लागे जाते आरो ভাল काम करिबो पारे आरो नतुन प्रजन्मय प्रजन्मय जाते ভাল कामर क्षेत्रखन जाते आहिबो पारे तार कारणे अनुप्रेरणा दिबले ए बटा प्रदान करि थका हयसे आरो आमार खूब खं आरो खूब आछे कारण गोवालपुरिया लोक संस्कृतिर पटिया बाइडे माटिया बागर जितु घरर परा सृष्टि करिसिल चिंता करिसिल प्रखार करिसिल সেই ঘরটো আজিলৈকে সংৰক্ষণ নহল জাতি মাটি ভেটি ৰক্ষা কৰিম বুলি চৰকাৰখনে চৰকাৰ গঠন কৰিছিল কিন্তু জাতি মাটি ভেটি ৰক্ষা কৰিম বুলি চৰকাৰ গঠন কৰা চৰকাৰখনে পটিমা বাইদৰ এই লোক সংস্কৃতিৰ সৃষ্টি কৰা সেই মাটিয়াবাগৰ ঘৰটো কিন্তু সংৰক্ষণ কৰিব পৰা নাই পাঁচ বছৰ শেষ হ'বলৈ হ'ল গতিকে আজি ক'ব খোজো খং আৰু খবৰ সদায় কওঁ আজি আকৌ কৈছোঁ চৰকাৰে পাৰিবনে নোৱাৰে নোৱাৰো যদি নোৱাৰো বুলি কওক দিছপুৰত হাত দাঙি দিয়ক তেতিয়া আমি ৰাইজৰ সহযোগত কিবা এটা কৰিম পদ্মশ্রী প্রতিমা বড়া পান্ডে বাইদেউ আমার মজার হেরাই গৈছিল বিয়োগর ছয় বছর পিছত 2008 চনত এই স্থলীত এই মূর্তি সেই সময়ত নির্মাণ করে উলিয়া হয়েছিল আর গোয়ালপরিয়া লোকগীতর জড়িয়ে লোক সংস্কৃতির পথারখন চহকি পড়া বা করবলে পারি সেই কথাটা তেখেতে দেখাই গেছিল 1934 চনত জন্মগ্রহণ করে ক্লাস সিক্সর পরে কলিকতা অধ্যয়ন করেছিল জন্মগ্রহণ করেছিল কলিকতার কালীগঞ্জত কালীগঞ্জত জন্মগ্রহণ করেছিল ধুবুরীর এইগারী গৌরীপুরের এইগারী শিল্পী তেখেত রাজ পরিয়ালর আছিল তেখেতর ককাক রজা প্রভাত বড়ুয়া আছিল দেউতাক লালজি প্রকৃতিশ বড়ুয়া আর রাজ পরিয়াল তেখেতর ককাক যেহেতু রজা আছিল রাজ পরিয়ালর প্রায় সংখ্যকে সেই সময়ত অধ্যয়ন আদি করিবর কারণে কলিকতালে গৈছিল আর গৌরীপুর বা ধুবুরী সেই সময়ত যোগাযোগ কলিকতার লগতে বেশি ভাল আছিল গতি ক্লাস সিক্সত পিছত পুনের গৌরীপুরে ঘুরি আহি গৌরীপুরতে মেট্রিক পরীক্ষা দিছিল পিছত আকৌ দক্ষিণ কলকাতা মহাবিদ্যালয় গৈ পেলাই তেখেতে পড়িবলৈ আরম্ভ করেছিল গতি কলিকতাতে শিক্ষা গ্রহণ করে পুনের লোক সংস্কৃতির সাধকগুলি